เมนูใกล้จะสิ้นเดือนหากินหลังบ้านเอานะครับ นี่อาจจะซับจางอยู่หน่อยนึง เก็บผักเก็บไม้หลังบ้านมาแกงเอาเนาะ อัดมาน้ำแก้วใส่เห็ดนี่นะ บอกเลยว่าใส่หมูดำกำอย่างลำเลยครับ สวัสดีครับพ่อแม่พี่น้อง วันนี้ผมจะพาพี่น้องมาจัดเมนูลำๆกันก่อนเลยนะครับ ไปจัดเมนูลำๆนี่นะ ไปเก็บยอดมะนาวแก้วหรือยอดฟักทองหลังบ้านกันก่อนเลยนะครับ ว่าผมปลูกทิ้งไว้บอกเลยว่าอย่างงาม กระดกด้วยนะครับ เมนูวันนี้กับเมนูใกล้สิ้นเดือนนะครับเนาะ ซับจาง เก็บผักเก็บไม้เลาะๆแลาะๆหลังบ้านนี่เอานะครับเนาะ ได้ยอดมะนาวแก้วมาเรียบร้อยแล้ว จะไคมาหน่อยนึงนะครับ ไคเนี่ยก็บ่ได้ซื้อนะครับ ปลูกเอาหลังบ้านบอกเลยว่าหัวอย่างงาม ใหญ่อย่างงามเลยนะครับ หลังจากนั้นจะเอาเห็ดหูเลาะเห็ดฟางมาล้างทำความสะอาดกันก่อนเลยนะครับ เห็ดดำๆนี่นะมันฮ้องได้หลายจื้อเลยนะครับ ฮ้องเห็ดหูเลาะ หูแมว หูอย่างหลายๆอย่างเลยนะครับเนาะ บ่าเจียถ้าผมออนแอร์คลิปนี้ไปนะ มันต้องมีคนมาคอมเมนต์เลยนะครับ นี่นะถึงกับด่าผมด้วยซ้ำเลยครับ เห็ดนี่นะฮ้องบ่เหมือนเขา ผมฮ้องกันแบบนี้นะครับ เห็ดหูเลาะเนาะ หลังจากนั้นก็มาเด็ดมาใส่ยอดมะนาวแก้วกันก่อนเลยนะครับ ได้มะนาวแก้วอ่อนมาลูกหนึ่งนะครับ พอดีว่าบ่กล้าเก็บนักนะครับเนาะ ไว้กินลูกมันนะครับ พอดีว่าเจียนี่มันลำนะครับเนาะ ยอดมะนาวแก้วนี่ก็ลืมเอาใยมันออกด้วยนะครับ อันนี้นะเวลาเฮากินนี่มันจะสากลิ้นสากคอนะครับเนาะ ใยหัวเขาฮ้องยังบ่ฮู้เหมือนกันนะครับเนาะ แต่มันสากนะครับ จากลืมเอาเปลือกมันออกเรียบร้อยแล้ว มาล้างทำความสะอาดให้มันดีเลยนะครับ เรียกว่าเมนูนี่นะอย่างเด็ดอย่างเหมาะอย่างลำเลย นี่สำหรับคนเฒ่าคนแก่ครับเนาะ ผักไม้หลายๆอย่างแบบนี้ หลังจากนั้นผมจะเอายอดมะนาวแก้วมาเด็ดมาใส่แบบนี้กันก่อนเลยนะครับ มะนาวแก้วนี่นะเยียะได้หลายเมนูแต๊ๆเลยนะครับเนาะ เอาไปผัด บางคนก็เอาไปแกงอ่อยแบบนี้อย่างเหมาะเลย ผมจะใส่เป็นจิ๊นหมูดำด้วยนะครับ บอกเลยว่าหมูดำนี่นะอย่างเหมาะขนาด ผมอาจจะกินจิ๊นหมูดำนักจะหน่อยนึงนะครับ พอดีว่าแม่ผมส่งมาหื้อนักขนาดเลยนะครับ หลังจากกกจากสับจิ๊นหมูดำเสร็จเรียบร้อยแล้ว น้ำพริกน้ำผงกันก่อนเลยนะครับ บ่มีอย่างมันใจ ไคร้หอมขาวหอมแดงพริกเขียวนะครับเนาะ นั่นจะตำให้แหลวๆประมาณนี้เลย พอน้ำพริกน้ำผงมันแหลวเรียบร้อยแล้ว จะขาดสิ่งนี้ไปบ่ได้แต๊ๆเลยนะครับ คือปลาฮ้า หลังจากนั้นจะใส่ปลาฮ้าลงไปจ้อนหนึ่งเลยนะครับเนาะ ปลาฮ้าลงไปเรียบร้อย จะตำให้แหลวๆประมาณนี้เลย นั่นน้ำก็เริ่มเดือด ตักน้ำพริกแกงลงไป ขาดบ่ได้ก็คือน้ำล้างครก ก็มาปรุงรสชาติตามใจชอบกันก่อนเลยครับ บ่มีหยิบใจ เกลือชูรสรสดีสามสหายของเฮาเหมือนเดิม หลังจากนั้นจะใส่จิ๊นหมูดำของเฮาลงไปเลยนะครับเนาะ จิ๊นติดกระดูกแบบนี้บอกเลยว่ามาแกงนี่นะอย่างเหมาะอย่างลำเลยนะครับ จะมีความหวานของกระดูกออกมาตวย ใส่จิ๊นลงไปเรียบร้อยแล้วก็คนซ้ายคนขวาอยู่หน่อยนึง แล้วก็มาตักปกตักฟองขวางกันก่อน นี่มาใส่เห็ดใส่ผักหลายๆอย่างลงไปเลยนะครับเนาะ ผักอย่างเดียวแค่นั้นเนาะ อู้เปิ้งบ่ได้ วันนั้นก็มีปี้คนหนึ่งมาคอมเมนต์มาเหมือนกันนะครับ อู้จ้าๆได้ก่อ หาฟังบ่ฮู้เรื่องอีนะ แอบคิดในใจดู อู้จีอีกับผมเนาะ ไม่ว่าจะหื้อสำเนียงเมืองแป้ได้อู้นะ มันดุมันสวกขนาดคำอู้เมืองแป้เนี่ยนะ บอกเลย อยากตอบครับอย่างเดียวแค่นั้นนะครับเนาะ ไปหื้อได้สำเนียงเมืองแป้มันออกนะครับเนาะ มันห้าวมันดุมันก้อมนะครับเนาะ ครับ รถเคียงผ่านหน้าบ้านนี่นะ ถามว่ากินข้าวกับอะหยังอีนะ แม่ยังกินว่า ประมาณเนี้ย นี่สิบ่แม่นคนแป้นี่นะก็คงบ่เข้าใจเลยนะครับ อาจจะคิดว่าทะเลาะกันผิดหัวกันเลยก็ได้นะครับ สำเนียงเมืองแป้เขาอู้กันแบบนี้นะครับ คลิปไปฮดไหนละบ่ฮู้นะครับเนาะ โมโตโมนะครับเนาะ เมนูนี่นะกะแกงผักลาใส่ยอดมะนาวแก้วใส่เห็ดใส่หมูนะครับเนาะ ภาคบ่ตันโมโตโม เอาแต๊ๆนะครับเนาะ ผมก็ภูมิใจขนาดนะครับที่เกิดได้มาเป็นคนแป้นี่นะ เมืองแป้นี่นะมันจะบ่เหมือนใครเลยนะครับ อู้สวกอู้เร็วนะครับเนาะ เพื่อนผมก็เล่าให้ผมฟังเหมือนกันนะครับ ผมมาอู้กับหลานเขาในโรงงาน พนักงานยังตกใจเลยนะครับ ทะเลาะกันอีนะ เขาก็บอก เอ้ย เอ็งค่อยๆคุยกันก่อนก็ได้ ก็บอกว่า เออ ไม่ได้ทะเลาะกัน แค่คุยกัน ต้องคุยกันเสียงดังด้วยแบบนี้นะ เปิ้นว่าเนาะ ทะเลาะกันผมคุยกัน บ้านผมก็คุยกันแบบนี้นะ โน้ฮาเป็นคนที่อื่นนี่นะ บ่เข้าใจแน่นอนครับ จะอู้กันแบบนี้นะครับเนาะ โน้วันนี้นะบอกเลยว่าอย่างเหมาะเลยครับ แกงผักละนะ เหม็นติดปากขนาด ลำก็มันก็ลำอยู่นะครับเนาะ แกงไม้แบบนี้มันถึงสุดยอดเท่านั้นนะครับเนาะ อยู่ต่างจังหวัดอยู่ต่างประเทศนี่นะ บ่ค่อยได้กินเมนูนี่แน่นอนครับ ถ้าบ่แกงกินเอง ถามว่าชลบุรีมีขายก่อแกงผักละแบบนี้ บอกเลยว่าบ่มีขายครับ ถ้าบ่อยากกินเองนี่นะ กินมันก็จะแห้งอย่างน้อยนึงนะ ของมันลำเนาะ มีกินเนี่ยมันตึงเหมาะ มันตึงลำแต๊ๆนะครับเนาะ มีโอกาสก็ลองไปเยียะไปแปงเอาเด้อเมนูนี่นะ ใส่ไข่มดแดงก็ได้ ใส่หมูสามชั้นก็เหมาะก็ลำเหมือนกันนะครับ ที่เฮาชอบอยู่ที่เฮามักตวย นี่แน่ก็ลองไปเยียะไปแปงเอาเด้อ